ఎవడు రే వెళ్ళరు గారి వెళ్ళరు ఈ రావడం జూమ్ జూమ్ హరే కృష్ణ. హరే కృష్ణ. వస్తుంది. హరే కృష్ణ. వచ్చినా హరే కృష్ణ. దయచేసి మాట్లాడకండి. హరే కృష్ణ. స్వాగతం సుస్వాగతం. హరే కృష్ణ. అందరికీ ప్రణామాలు. ఈరోజు మనము 5వ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్న 4వ అధ్యాయం. 4వ అధ్యాయంలో ఏం చెప్పుకున్నాం? ఆఖరి శ్లోకంలో తస్మాద్ అజ్ఞాన సంభూతం రుస్సం జ్ఞానాసినాత్మన చిత్వైనం సంశయం యోగం అత్తిష్టోత్తిష్ట భారత అని చెప్పారు. అంటే ఆత్మజ్ఞానం కలిగిన తర్వాత కర్మను వదిలేయి యుద్ధం చేయి. ఆత్మజ్ఞానం కలిగిన తర్వాత ఇంకా కర్మలు చేసినప్పటికీ కూడా అవి శరీరానికి సంబంధించినవి కానీ ఆత్మకి సంబంధించినవి కాదు. కాబట్టి నువ్వు యుద్ధం చెయ్యి, ప్రాబ్లం లేదు అని చెప్పనని భగవంతుడు ఇక్కడ చెప్తున్నారు. అందుకే అజ్ఞానం వలన నీ హృదయమును పుట్టిన సందేహాలు జ్ఞానమును ఆయుధంచే ఖండించు. ఓ భారత, యోగ కవచమును ధరించి యుద్ధం చేయడానికి నువ్వు ఆత్మజ్ఞానం కలిగిన తర్వాత అది నువ్వు కర్మలు చేసినా కూడా ప్రాబ్లం లేదు. కాబట్టి యోగ కవచాన్ని ధరించు, యుద్ధం చెయ్యి అని చెప్తున్నాను ఈ ఆఖరి శ్లోకంలో. ఇప్పుడు మనము మంగళాచరణం చేసుకుని 5వ అధ్యాయం మొదలు పెడదాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితంస. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने. नमस्ते सरस्वते देवे गौरवाणि प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे
జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. చైతన్య మహాప్రభువు, నిత్యానందుడు, అద్వైతాచార్యుడు, గదాధరుడు, గదాధర్ పండితుడు అన్నమాట. ఇక్కడ శ్రీవాస్ పండితుడు. హరే కృష్ణ. ఓం శ్రీ పరమాత్మనే నమః. పంచమాధ్యాయః కర్మ సన్యాసయోగః. ఇప్పుడు ఈ 5వ అధ్యాయంలో మనము శ్లోకాస్ ఏ విధంగా వస్తాయి అంటే, నిష్కామ కర్మయోగం జ్ఞానయోగం కంటే శ్రేష్టమైనది అని చెప్తున్నారు భగవంతుడు. అంటే ప్రశ్న అడుగుతారు మళ్ళీ అర్జునుడు, కర్మ జ్ఞాన యోగాల్లో ఏది శ్రేష్టమైంది అని చెప్పి అడిగారు. అడిగితే నిష్కామ కర్మయోగం జ్ఞానయోగం కంటే శ్రేష్టమైంది అని చెప్పనని 1 నుంచి 6వ శ్లోకం వరకు చెప్పారు భగవంతుడు. వేద విహితంగా కర్మలు చేయాలి. కర్మయోగం కర్మలన్నీ జ్ఞానంతోనే పరిసమాప్తం అవుతాయి. కర్మలు పరిత్యజించి యుద్ధం మానటం అంటే కర్మలు వదిలేసేయొద్దు, నువ్వు నీ చేయాల్సిన కర్మ నువ్వు చెయ్యి అని చెప్పనని కర్మలు పరిత్యజించి యుద్ధం మానటం జ్ఞానయోగం అంటారు దాన్ని అని చెప్పనని చెప్పుకుంటాము. కర్మయోగం జ్ఞానయోగం నిష్టను కలిగిస్తుంది అని చెప్పనని 7 నుంచి 12వ శ్లోకం వరకు చెప్పుకుంటాము. తర్వాత జ్ఞానయోగం బ్రహ్మ నిర్వాణాన్ని కలిగిస్తుంది 13వ శ్లోకం నుంచి 16వ శ్లోకం వరకు. 17 నుంచి 26 వరకు బ్రహ్మ నిర్వాణ స్థితి గురించి చెప్పుకుంటాం. 27 నుంచి 29 వరకు అష్టాంగ యోగం పరిచయం, కొంచెంగా అష్టాంగ యోగం అంటే ఏంటి అన్నది ఈ అధ్యాయంలోనే టచ్ చేశారనమాట భగవంతుడు. నెక్స్ట్ రేపటి అధ్యాయం పూర్తిగా అష్టాంగ యోగం గురించి చెప్పుకుంటాం, 6వ అధ్యాయం. ఇక్కడ ఇప్పుడు కర్మ సన్యాస యోగం. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంససి యచ్ఛ్రేయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు ఇలా అంటున్నారు, ఓ కృష్ణ, మొట్టమొదట నువ్వు నన్ను కర్మలు చేయమని చెప్పి కర్మలు త్యాగం చేయమని చెప్పావు. మళ్ళా ఇప్పుడు భక్తితో పనిచేయాలని ఉపదేశిస్తున్నావు. రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయచేసి నాకు తెలియజేయి. ఫస్ట్ ఏమో కర్మలు త్యాగం చేసేయమని చెప్తావు, ఇప్పుడు మళ్ళీ భక్తితో పనిచేయి, భక్తితో శ్రవణ కీర్తన అది భక్తి తెచ్చుకోవద్దు, భక్తితో పని చేయమని చెప్తున్నావు. భక్తి యోగాన్ని అనుసరించు అని చెప్తున్నావు. రెండిట్లో ఏది శ్రేష్టమైంది నాకు చెప్పు నువ్వు. కర్మలన్నీ పరిత్యజించి నేను చక్కగా భక్తి చేసుకుంటూ నేను సన్యాసం తీసుకొని వెళ్ళిపోతాను అనుకున్నాను, కానీ మళ్ళీ నన్ను యుద్ధంలో ప్రేరేపిస్తున్నావే నువ్వు. ఈ రెండింటిలో ఏది శ్రేష్టం అని చెప్పి నన్ను అడుగుతున్నారు అనమాట భగవంతుడిని. Should I stop sowing the tree?
expecting the fruit? Should I stop expecting the fruit? భగవానుడు చెప్తున్నారు అన్నమాట. ఏం చెప్తున్నారు? సన్యాస కర్మయోగశ్చ నిశ్రేయస్కరౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. కర్మ సన్యాసము అంటే పని కర్మలంటే మనం చేయాల్సిన పనులన్నీ త్యాగం చేయటం, మరియు భక్తిలో పనిచేయడం, భక్తితో పనిచేయటం రెండు కూడా మోక్షం కలుగజేస్తాయి. కానీ రెండింటిలో పనిని త్యజించడం కంటే భక్తి సేవలో పని చేయడమే మంచిది నువ్వు అంటే ఈ రెండు కూడా మోక్ష సామ్రాజ్యం కోసం. అర్జునుడిని ఎందుకు యుద్ధం చేయమంటున్నారు? మోక్ష సామ్రాజ్యాన్ని జయించు నువ్వు అని చెప్తున్నారు కృష్ణ భగవానుడు అర్జునుడికి. ఆత్మజ్ఞానం అంతఃశుద్ధిని కలగజేస్తుంది అన్నమాట. ఆత్మజ్ఞానం పొందిన వ్యక్తి అంతఃకరణ శుద్ధిని కలిగి కర్మలు చేసినప్పటికీ కూడా ఎటువంటి దోషం లేదు. ఇప్పుడు ఇక్కడ ప్రభుపాదుల వారిని చూపిస్తున్నారు. ప్రభుపాదుల వారు గృహస్థు, సంతానం ఉంది ఆయనకి, వ్యాపారం చేశారు, అన్నీ చేసినప్పటికీ కూడా ఆయన సన్యాసి కిందే లెక్క. ఎందుకు అంటే శరీరంతో అన్ని పనులు చేస్తున్నప్పటికీ కూడా మనసు ప్రభావం చూపించదు, మనసుకి వెళ్ళదు అనమాట, అది టచ్ అవ్వదు. శరీరంతో చేస్తూ ఉంటారు, మనసులో ఎప్పుడు భగవంతుడి ధ్యానమే ఉంటుంది. కాబట్టి వాళ్ళు నిత్య సన్యాసుల కిందే లెక్క. వాళ్ళు గృహస్థులు అయినప్పటికీ కూడా నిత్య సన్యాసులే వాళ్ళు. ఇక్కడ యోగాభ్యాసం చేస్తూ పూర్తిగా అన్నీ వదిలేశాడు. ఇక్కడ అంటే కర్మలు చేస్తే అతనికి చిత్తశుద్ధి ఇంకా దృఢపడుతుంది. అదేంటంటే భక్తి యోగం చేస్తూ కర్మలు చేశారనుకోండి, ఆత్మజ్ఞానం కలిగిన వాళ్ళు, ఆత్మజ్ఞానం కలిగినప్పుడు ఇంకా కర్మలు చేస్తున్నప్పుడు ఏమవుతుంది, ఇంకా చిత్తశుద్ధి కలుగుతుంది, ఇంకా దృఢపడుతుంది అన్నమాట. చిత్తశుద్ధి కలిగినప్పటికీ కూడా దాంట్లో దృఢత్వం పెరుగుతుంది, ఇంకా చిక్కదనం పెరుగుతుంది అన్నమాట దాంట్లో. అది చిత్త వైగుణ్యం. ఇప్పుడు ఇట్లా సన్యాసం తీసుకుని వెళ్ళిపోతారు, సన్యాసిగా మారుతారు. చిత్తశుద్ధి కలగకుండా వాళ్ళు నిష్కామ కర్మయోగం ఆచరించరు, అంతఃకరణ శుద్ధి కలగనప్పుడు చిత్తవైగుణ్యం కలుగుతుంది మధ్యలో వాళ్ళకి. అంటే ఇంద్రియాలు ప్రకోపిస్తాయి. ఆ చిత్తవైగుణ్యం కలిగినప్పుడు ఉపశమనం చేసుకోవడానికి మళ్ళీ నిష్కామ కర్మయోగాన్ని ఆచరించాలి. వాళ్ళు మళ్ళీ వెనక్కి రావాలి, మళ్ళీ కర్మలు చేయాలి. మళ్ళీ దీంట్లోకి వాళ్ళకి ఇంద్రియాలు ఏ విషయంలో అయితే ప్రకోపించాయో మళ్ళీ ఆ ఇంద్రియానికి సంబంధించి పని చేయాలి వాళ్ళు. లేకపోతే వాళ్ళు చేసే యోగం మీద వాళ్ళకి ధ్యానం నిలవదు. చిత్తం మళ్ళీ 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 వైగుణ్యం కలుగుతూ ఉంటుంది. ఆ వైగుణ్యం కలిగినప్పుడు అది వాంతాసుత్వమేవా అని చెప్తారు దాన్ని. అంటే వాంతి చేసుకున్నటువంటి ఆహారాన్ని మళ్ళీ భుజించినట్లు అనమాట. వద్దు అనుకొని వెళ్ళిపోయినాం మనం, కర్మలు నేను చేయను, వాంతి చేసేసుకున్నాం, అక్కర్లేదు నాకు, విసర్జించాం దాన్ని. విసర్జించిన దాన్ని మళ్ళీ మనం దాని వైపు వెళ్ళాల్సి వస్తుంది. సన్యాసం స్వీకరించినప్పటికీ కూడా అది అంతఃకరణ శుద్ధి కలగకపోతే మళ్ళీ దాంట్లోకి వెళ్ళాల్సి వస్తుంది అనమాట. కాబట్టి పని త్యజించడం కంటే కూడా భక్తితో పని చేయడమే ఎంతో శ్రేష్టమైంది అని చెప్పనని భగవంతుడు ఇక్కడ చెప్తున్నారు. నా కోసం చేయి నువ్వు, బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్ ఫర్ యూ. ఆ ఫలితం ఏదో నేను చూసుకుంటాను, నీకేం ఇవ్వాలి అన్నది నేను చూసుకుంటా, పూర్తిగా నువ్వు సరెండర్ అయిపో నాకు అని చెప్పనని భగవంతుడు ఇక్కడ చెప్తున్నారు.
ఇప్పుడు నాన్ డివోటీ అనుకుంటాడు, ఏమనుకుంటాడు, నేను గొప్పవాడిని, నేను పెద్ద ఇల్లు కట్టాను, నా సంపాదన ₹1,00,00,000 సంపాదన, నేను సంపాదిస్తున్నాను, ఆ? అంతా నా తెలివితేటలే, నేను ఎంత తెలివిగలవాడినో, నేను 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 అనుకుంటాడు. అదే ఆత్మజ్ఞానం కలిగినటువంటి డివోటీ ఏమనుకుంటాడు, ఇట్స్ ఆల్ కృష్ణాస్ మెర్సీ, నాదంటూ ఏది లేదు, ఇదంతా కూడా భగవంతుడి కృప, ఆ కృప మూలంగా నేను ఈ విధంగా ఉన్నాను అంటాడు డివోటీ. జ్ఞేయస్స నిత్య సన్యాసి యో నద్వేష్టి న కాంక్షతి నిర్ద్వందో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. తన కర్మఫలాలను ద్వేషించని వాడు, కోరని వాడు నిత్య సన్యాసి. ఓ మహాబాహువులు కలిగిన అర్జున, సకల ద్వంద్వాల నుండి విడివడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి విముక్తిని పొందుతాడు. అంటే సుఖ దుఃఖాలు, ద్వంద్వాలు అంటే ఏంటి, సుఖ దుఃఖాలు, మానవమానాలు, ద్వేషము, అసూయ, ఇవన్నీ కూడా వదిలేయాలన్నమాట. ఆ సుఖం వచ్చినప్పుడు ద్వేషించేవాడు, కష్టం వచ్చినప్పుడేమో, సుఖం వచ్చినప్పుడేమో ప్రేమించేవాడు, కష్టం వచ్చినప్పుడు ద్వేషించేవాడు. కష్టం వచ్చినప్పుడు ద్వేషించకూడదు, సుఖం వచ్చినప్పుడు ప్రేమించకూడదు, వాటికి అతీతంగా ఉండాలి, ద్వంద్వాతీతులు. అలా ద్వంద్వాతీతంగా ఉన్నటువంటి వాడు నిత్య సన్యాసి. మహాబాహువులు కలవ, ఇక్కడ అర్జున అని చెప్తున్నారు, మహాబాహో అని చెప్పారు చూడండి. నిర్ద్వంద్వోహి మహాబాహో, నువ్వు మహాబాహువులు కడిగినటువంటి వాడివి, నువ్వు చాలా బలవంతుడివి, వీరుడివి. అంతఃకరణ శుద్ధి పొందిన వాళ్ళు కర్మలు చేసినప్పటికీ వారు నిత్య సన్యాసులే. సన్యాసులు శుద్ధి పొందిన, అంటే అంతఃకరణ శుద్ధి పొందిన వారు కర్మ సహితం గృహస్థులు, అంటే నిత్య సన్యాసి. గృహస్థులుగా ఉన్నప్పటికీ కూడా వాళ్ళు నిత్య సన్యాసుల కిందే లెక్క. వాళ్ళు కర్మలు చేస్తున్నప్పటికీ కూడా గృహస్థుగా ఉండి. సన్యాసం అంటే సన్యాసుల అంతఃకరణ శుద్ధి కలగకుండా సన్యాసం తీసుకుంటే వాళ్ళు పడిపోతారు, మిథ్యాచారిగా, ప్రిటెండర్గా మారిపోతారు, జగద్వంచకులుగా మారిపోతారు. వాళ్ళు ఏంటంటే అంతఃకరణ శుద్ధికి జరగనప్పుడు వాళ్ళకి ఆ ఇంద్రియాల కోరికలు కలుగుతూ ఉంటాయి, ఆ కోరికల మీదకి వెళ్తూ ఉంటుంది మనస్సు. వాళ్ళు చేసే దీని మీద కాన్సన్ట్రేషన్ నిలవదు, యోగం మీద, కోరికల మీదకి వెళ్ళిపోతూ ఉంటుంది. కాబట్టి అంతఃకరణ శుద్ధి అన్నది ఎంతో ముఖ్యము అని చెప్పిన తెలుసుకోవాలి మనం. ద్వంద్వాతీతులైన వారికి కర్మలు అంటవు, ద్వంద్వాతీతులైన వాళ్ళకి. కనుక ఓ మహాబాహో, ఓ మహావీరుడా, ఈ ముక్తి నగరాన్ని జయించు, ముక్తిని పొందు, నువ్వు విజయాన్ని పొందు, ముక్తి నగరాన్ని జయించు, యుద్ధానికి సన్నద్ధంగా అర్జున అని చెప్పనని భగవంతుడు చెప్తున్నారు. అర్జునుడు యుద్ధం ఎందుకు చేయాలి, ముక్తి నగరాన్ని, ముక్తి సామ్రాజ్యాన్ని జయించడం కోసంగా యుద్ధం చేయాలి అర్జునుడు. ఇప్పుడు వర్ణాశ్రమ ధర్మం పాటించడం ద్వారా, ధర్మంగా ఉండటం ద్వారా ఫలం భగవంతుడికి సమర్పించేసేయాలి. వర్ణాశ్రమ విధానం చెప్పుకున్నాం కదా, వర్ణాశ్రమ విధానం, ఆ విధానం ద్వారా దాన్ని అనుసరించడం ద్వారా మనము ఆ వచ్చిన ఫలం ఏదైతే ఉందో దాన్ని భగవంతుడికి సమర్పించేసేయాలి. నాదే నేనే అనే మాట. డిస్టర్బెన్స్ వస్తుందండి, అరుణశ్రీ మాతది. ఓ డోర్ ఓకే.
ఇప్పుడు ఓ మహాబాహో, ఓ మహావీరుడా అర్జున, ఆ? మోక్షనగర్ని జయించుటకు యుద్ధం చేయాలి అని చెప్పనని భగవంతుడు ఇక్కడ చెప్తున్నారు. భగవంతుడిని శరణ పొందుట గురించి. భగవంతుడికి పూర్తిగా నిర్ద్వంద్వోహి, ఆ ద్వంద్వాతీతుడిగా ఫస్ట్ నువ్వు మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే, అప్పుడే నీకు సుఖం వస్తుంది. అంటే ఆత్మకి సంతోషం వస్తుంది. ఆ ద్వంద్వాతీతుడు మారిపోయినప్పుడు ఆత్మ సంతోషంలో ఉంటుంది. భావబంధాల నుంచి విముక్తి కలుగుతుంది అని చెప్పనని చెప్తున్నారు ఇక్కడ. యోగయుక్త, ఇప్పుడు 7th శ్లోక. వైరాగ్యం యొక్క సరైన అవగాహన. రాజర్షులు వీళ్ళు, అంబరీషుడు, మళ్ళానేమో జనకుడు, వీళ్ళందరూ కూడా రాజర్షులు. వాళ్ళు ఏంటంటే ఆ రాజ్యాన్ని పరిపాలిస్తున్నప్పటికీ కూడా, అన్ని కార్యాలు చేస్తున్నప్పటికీ కూడా వాళ్ళ మనసు ఎప్పుడు కూడా భగవంతుడి చరణాల దగ్గరే ఉండేది. పూర్తిగా వాళ్ళు సరెండర్ అయిపోయి ఉన్న వాళ్ళు. అంబరీషుడి స్టోరీ. అంబరీషుడు ఏంటి, గొప్ప రాజు. ఆయన ఏకాదశి వ్రతం చేస్తున్నారు. ఏకాదశి వ్రతం చేస్తూ ఉంటే దూర్వాసుడు ఆయన్ని పరీక్షించాలని చెప్పినాను వస్తాడు. దూర్వాసుడు పరీక్షించాలని వచ్చేటప్పటికీ ద్వాదశి రోజు నేను అనుష్ఠానం చేసుకొని వస్తాను ప్రసాదం తీసుకోవడానికి అని వెళ్ళిన వాడు మళ్ళీ వెనక్కి రాడు. అక్కడే ఆ నది దగ్గరే కూర్చొని ఉండిపోతారు శిష్యులు. అప్పుడు ఈయన టైం అయిపోతూ ఉంటుంది. అంబరీషుడికి ఈ ద్వాదశి గడియలు దాటిపోతూ ఉంటాయి. అంటే ఇంత టైం అని ఉంటుంది, ఈ టైంకి ప్రసాదం తీసుకోవాలి అని ఉంటుంది, బ్రేక్ చేయాలి అని. ఆ టైం అయిపోతూ ఉంటుంది. ఆ దూర్వాసుడు రాకపోయేటప్పటికీ ఆయన కంగారు వస్తుంది. అయ్యో, ఏకాదశి వ్రతం చేశానే నేను, ద్వాదశి గడియలు దాటిపోతున్నాయి ఎట్లాగూ అని చెప్పనని ఆయన బ్రాహ్మలు, పురోహితులు అందరు కూడా సమావేశం అయ్యారు. మంత్రులు అందరు కూడా. సరే, పెద్దవాళ్ళు చెప్పారు ఆయనకి, మీరు తులసి తీర్థం తీసుకోండి, అప్పుడు ఏకాదశి వ్రతం పాటించినట్లు అవుతుంది, ద్వాదశి బ్రేక్ చేసినట్లు. అక్కడ దూర్వాసుడికి ప్రసాదాన్ని అర్పించకుండా తీసుకున్నాను అనే బాధ కూడా లేకుండా ఉంటుంది. కాబట్టి మీరు ఆ పని చేయమని చెప్తారు. ఆయన అంబరీషుడు ఆ తులసి తీర్థం తీసుకుందామని చేతిలో వేసుకుని తీసుకోబోతూ ఉంటే అప్పుడు దూర్వాసుడు వస్తారు. నన్ను పిలిచి నువ్వు ప్రసాదం తీసుకుంటావా, నన్ను అవమానం చేస్తావా అని చెప్పనని ఆయన ఒక చెట్టని పీకుతారు. పీకి ఆ రాక్షసుడిని ఆయన మీదకి వదిలిపెడతారు, అంబరీషుడి మీదకి. అప్పుడు ఆ సుదర్శన చక్రం ఆయన వెంబడబడుతుంది, దుర్వాసుడి వెంబడి. పరిగెత్తి 3 లోకాలు తిరుగుతారు, ఎవ్వరు మా వల్ల కాదంటారు. మా అంబరీషుడి దగ్గరికే బో, ఆయనే నీకు రక్షణ కల్పించగలడు, ఇంకెక్కడ ఎవరు ఏం చేయలేముంటారు. ఇప్పుడు మళ్ళీ లాస్ట్గా అంబరీషుడి దగ్గరికి వచ్చి అంబరీషుడి పాదాలు పట్టుకున్న తర్వాత మళ్ళీ వెంటనే ఆయన ప్రార్థిస్తారు సుదర్శన చక్రాన్ని. ఇన్ని రోజులు నేను ఏకాదశి వ్రతం పాటించింది ఒక బ్రాహ్మణుని హత్య చేయటం కోసం కాదు, కాబట్టి సుదర్శన చక్రం వెనక్కి వెళ్ళిపో, శాంతించు, నన్ను క్షమించు, శాంతించు అని చెప్పనని ఆయన ప్రార్థన చేస్తారు. అప్పుడు సుదర్శన చక్రం వెనక్కి వెళ్ళిపో, దూర్వాసుడు ఆ విధంగా రక్షింపబడతాడు. అంటే అంత అంత భగవంతుడి భక్తులు అన్నమాట వాళ్ళు. జనకుడు కానీ, ఈయన కానీ, పరీక్షిత్ మహారాజు కానీ, మనకి ఎంతమంది ఉన్నారు. పరీక్షిత్ మహారాజు రాజ్యం చేసేటప్పుడే
7 రోజుల్లో నువ్వు చనిపోతావు అనగానే మొత్తం రాజ్య సుఖాలన్నీ పరిత్యజించి గంగా గంగా తటానికి వెళ్ళిపోయారు. వెళ్ళిపోయి ఆయన ప్రాయోపవేశంలో కూర్చున్నారు, భాగవతం విన్నారు. 7 రోజులు సుఖదేవ గోస్వామి చెప్తూ ఉంటే ఇప్పుడు మనం ఏం చేస్తాం? మీకు మరణం ఆసన్నం అవుతున్నది, ఒక నెల రోజుల్లో చనిపోతారనగానే మనకు ఆస్తిపాస్తులు ఏమున్నాయి? డబ్బులు ఎవరికైనా అప్పులు ఇచ్చామా? అప్పులు ఎట్లా వసూలు చేసుకోవాలి ఇమీడియట్గా? ఇవన్నీ ఆలోచించి ఈ పనులన్నీ చేసుకునే ప్రయత్నం చేస్తాం. కానీ పరీక్ష మహారాజా చేయలేం. తన శాపాన్ని నిర్మూలించుకునే శక్తి కూడా ఆయనకు ఉంది, కానీ ఆ ప్రయత్నం చేయలే ఆయన. ఇది భగవంతుడి నిర్ణయం అని చెప్పి అన్నారు వెళ్ళి గంగా తటంలో. అంబరీషుడు కూడా ఆ సుదర్శన చక్రాన్ని ప్రార్థించారు శాంతించమని చెప్పి. అంటే వాళ్ళు ఏంటంటే పూర్తిగా వాళ్ళు భగవంతుడి కృపకి పాత్రులైనటువంటి వాళ్ళు అన్నమాట. భగవంతుడిని శరణాగతి వేడినటువంటి వాళ్ళు. యోగయుక్తో విశుద్ధాత్మా విదితాత్మా జితేంద్రియః సర్వభూతాత్మ భూతాత్మా కుర్వన్నపి న లిప్యతే. యోగయుక్త అంటే నిష్కామ కర్మయోగం చేసేవాళ్ళు. యోగయుక్తో విశుద్ధాత్మ, యోగయుక్త అంటే నిష్కామ కర్మయోగం చేసేవాళ్ళు. కుర్వన్నపి నలిప్యతే, కర్మలు చేస్తున్నాను అదే అంటదు, బంధములందు చిక్కుకొనబడడు. భక్తితో పనిచేయవాడు విశుద్ధాత్ముడు, మనోజయము ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవుల్లో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు. కర్మలు చేసిన ఎలాంటి దోషము అంటదు. విదితాత్మ జితేంద్రియ, ఇది ముఖ్యం అన్నమాట. ఈ 3 పదాలు విదితాత్మ, విశుద్ధాత్మ, విదితాత్మ, జితేంద్రియ. విశుద్ధాత్మ అంటే బుద్ధిని జయించిన వాళ్ళు. విదితాత్మ అంటే చిత్తాన్ని శుద్ధపరుచుకున్న వాళ్ళు. కామక్రోధ లోభ మోహ మదమాత్సర్యాలు ఏవి లేకుండా అంతఃకరణ శుద్ధి కలిగినటువంటి వాళ్ళు అన్నమాట. జితేంద్రియ, ఇంద్రియాలను నిగ్రహించుకునగలిగిన వాళ్ళు. ఇంద్రియాలు మొత్తం కూడా వాళ్ళకి వాళ్ళ కంట్రోల్లో ఉంటాయి వీళ్ళనమాట. అంటే యోగయుక్త అంటే నిష్కామ కర్మయోగం చేసేవాళ్ళు. కుర్వన్నపి నలిప్యతే, కర్మలు చేస్తున్నా కూడా అవి ఆ బంధంలో చిక్కుకోడు. అంటే ఎవరు చిక్కుకోరు? విశుద్ధాత్మలు, విదితాత్మలు, జితేంద్రియ. విదితాత్మ, జితేంద్రియ, ఈ ముగ్గురు కూడా ఆ కర్మబంధంలో చిక్కుకోరు. వీళ్ళేంటంటే అందరినీ ఆకర్షిస్తారు. ఆత్మజ్ఞానం పొందినప్పటికీ నిష్కామ కర్మయోగం చేసేవాళ్ళు అందరికీ ప్రియులుగా మారుతారు. వాళ్ళ ఆత్మజ్ఞానం ఆల్రెడీ పొంది ఉంటారు, అయినప్పటికీ కూడా వాళ్ళు కర్మలు చేస్తూ ఉంటారు. వాళ్ళందరికీ ప్రియులైతారట, అందరికీ ప్రేమగా చూస్తారు, అందరూ వాళ్ళంటే ఇష్టపడతారు. ప్రతి జీవిని కూడా ఆదరిస్తారు వీళ్ళందరినీ కూడా ఆకర్షిస్తారు. అందరినీ కూడా ఆదరించి ప్రేమతో ఉంటారు అందరి ఎడ. వీళ్ళ మీద అందరికీ కూడా ప్రేమ ఉంటుంది. మొదటి వాడికన్నా కూడా రెండవ వాడు శ్రేష్టం. విశుద్ధాత్ముడి కన్నా విదితాత్ముడు శ్రేష్టం. విదితాత్ముడి కన్నా జితేంద్రియ, ఇంద్రియ నిగ్రహం కలిగిన, ఇంద్రియాలను జయించిన వాడు శ్రేష్ఠుడు అని చెప్తున్నారు అనమాట.
అంటే ఇంద్రియ నిగ్రహం ఎట్లా వస్తుంది అన్నది చెప్తున్నారు మనకి. 9 ప్రాసెసెస్ ఆఫ్ డివోషనల్ సర్వీస్. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. శ్రవణం వినాలి. పరీక్షిత్ మహారాజు వినటంలో ఉదాహరణగా మనకి పరీక్షిత్ మహారాజును చూపించారు. కీర్తనం, మీరాబాయి కీర్తన చేసేది. మీరాబాయి, మళ్ళీ రామదాసు, మనకి చాలా మంది ఉన్నారు వాగ్గేయకారులు. రామదాస్ ఉన్నారు, జయదేవుడు ఉన్నారు. ఫస్ట్ వాగ్గేయకారుడు ఆయనే, జయదేవుడు. అష్టపదులు ఆయనే రాసి ఆయనే పాడారు. తర్వాత త్యాగరాజు, అందరూ ఎంతమంది ఉన్నారు వాగ్గేయకారులు. కీర్తనం అంత ముఖ్యమైందనమాట కీర్తనం. స్మరణం, మనం ఎప్పుడు కూడా చాంటింగ్ చేస్తూ వింటూ చాంటింగ్ చేయాలి, స్మరిస్తూ ఉండాలి ఆ భగవంతుడు. 192 మాలలు చేసేవాళ్ళుట హరిదాస్ ఠాకూర్ ఆయన. ఇప్పుడు పాదసేవనం అంటే లక్ష్మీదేవి పాదాలని సేవిస్తూ ఉంటున్నాం ఎప్పుడు కూడా భగవంతుడివి. అర్చనం అంటే పృథు మహారాజు ఎప్పుడు భగవంతుడి అర్చనలో ఉంటారు. వందనం అంటే ధ్రువ మహారాజు. ఆయన ధ్రువుడు 5 సంవత్సరాల పిల్లవాడప్పుడే తండ్రి సవతి తల్లి తండ్రి ఒళ్ళో కూర్చొనివ్వదు, లాగేస్తుంది ఆయన్ని. నీకు అర్హత లేదు పొమ్మంటుంది. చచ్చిపోయి మళ్ళీ జన్మెత్తు, నా కొడుకుగా పుట్టు, అప్పుడు నీకు అర్హత వస్తుంది అని చెప్పినని ఆ చిన్న పిల్లవాడిని దూషిస్తుంది అనమాట ఆమె. దూషించేటప్పటికీ తల్లిని వెళ్ళి అడుగుతాడు, ఏమిటమ్మా ఇది అని. నేనేం చేయలేను నాయన, నీకు ఆ భగవంతుడే దారి చూపించాలని చెబుతుందాను. వెళ్ళిపోతాడు, భగవంతుడిని ఎత్తుక్కుంటూ వెళ్ళిపోతాడు. ఇది సమయం కాదు, నువ్వు చిన్నపిల్లవాడు, వెనక్కి వెళ్ళని నారదుడు వచ్చి చెప్తాడు, నో, నేను వెనక్కి వెళ్ళను, నాకు భగవంతుడిని చూడాల్సిందే, ఆయనే నా సమస్యను పరిష్కరిస్తారని చెప్పనని సమాధానం చెప్తారు. ఓకే, ఇదిగో ఈ నారాయణ మంత్రాన్ని తీసుకో అని చెప్పనని ఆయన మంత్రోపదేశం చేస్తారు. నారదుడు మంత్రోపదేశం చేసిన తర్వాత ఆ మంత్రాన్ని జపిస్తూ చాలా కఠోరమైన తపస్సు చేస్తారు. ఆయన కఠోరమైన తపస్సు చేసి అక్కడి నుంచి భగవంతుడిని దర్శనం చేసుకుంటారు. భగవంతుడి దర్శనం అవుతుంది. ఆ భగవంతుడు ఆ చేతిలో ఉన్న శంఖాన్ని ఆయన తల మీద పెడతారు. పెట్టంగానే ఆయనకు ఆత్మజ్ఞానం కలుగుతుంది. కలిగి నాకు ఇంకేమీ వద్దు, నువ్వే కావాలంటాడు ధ్రువుడు. లేదు, నువ్వు భౌతికంగా కోరిక కలిగి ఉంది కాబట్టి నువ్వు రాజుగా, నీ తాతగారి కన్నా గొప్ప రాజు కావాలని కోరిక ఉంది నీకు మనసులో. ఫస్ట్ ఆ కోరిక తీర్చుకునిరా, బాగా మంచి రాజ్యాన్ని పరిపాలించుకునిరా, తర్వాత నీకు ధ్రువ మండలాన్నే సృష్టించిస్తానని చెప్పినని ఆ ధ్రువలోకాన్ని సృష్టించారు భగవంతుడు ధ్రువుడికి. అది వందనం. దాస్యం అంటే ఆంజనేయ స్వామి. ఎప్పుడు కూడా రామభక్తుడు ఆయన. రామ రామ రామ, ఎక్కడ రామభజన రామకీర్తన ఎక్కడ జరుగుతూ ఉంటే మనం చాంటింగ్ చేస్తూ ఉంటే హరే రామ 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 హరే హరే అనగానే ఆంజనేయ స్వామి మన వైపు చూస్తూ ఉంటారు. అక్కడ ప్రత్యక్షం అవుతారనమాట. ఆయన వచ్చి కూర్చుంటారు, వింటారు. సఖ్యం అంటే మనకి అర్జునుడిని చెప్తారు సఖ్యం కింద మిత్రత్వం అన్నమాట భగవంతుడితో. కుచేలుడు వీళ్ళందరూ కూడా. తర్వాత ఆత్మనివేదనం, బలిచక్రవర్తి ఆత్మనివేదనాన్ని. ఇట్లా 9 రకాలు 9 భక్తులు ఉన్నాయి. ఈ 9 భక్తుల్లో కొన్ని చేసినా కూడా చాలు మనము అని చెప్తున్నారు అనమాట మనకి. అంటే మనం చాంటింగ్ చేస్తూ పూర్తిగా సరెండర్ అయిపోయి భగవంతుడికి
శాస్త్ర ప్రకారంగా జీవిస్తూ మనం ఆత్మజ్ఞానాన్ని తెచ్చుకున్నప్పుడు అంతఃకల్మష శుద్ధి జరుగుతుంది నిష్కామ కర్మయోగం ఆచరించినప్పుడు. వర్ణాశ్రమ విధానం ద్వారా నిష్కామ కర్మయోగం ఆచరించినప్పుడు అంతఃకరణ శుద్ధి కలుగుతుంది. దాని ద్వారా మనం ఆ భగవంతుడి పూర్తిగా సరెండర్ అయ్యేందుకు ఆ స్టెప్ బై స్టెప్ వెళ్ళాలన్నమాట. వెళ్తూ భగవంతుడికి సరెండర్ అవ్వాలి. బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్యక్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రమివాంభస. ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తి లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామర ఆకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితం కాడు. అంటే ఇక్కడ మనకి ఏం చెప్తున్నారు? కర్మల పట్ల ఆసక్తి లేకుండా భగవంతుడికి అన్ని కార్యాలు కూడా సమర్పించిన వాళ్ళకి ఎట్లాంటి పాపం కూడా అంటదు. పాపం అంటే ఏంటి? ఏమని తీసుకోవాలి ఇక్కడ? పాపం అంటే కర్మబంధనంలో చిక్కుకోరు. కర్మలు చేస్తూ ఆ బంధనంలో చిక్కుకోరు అనమాట. ఎట్లా? ఈ పద్మపత్రం, కమలానికి ఉండే పత్రము ఆకు నీళ్ళల్లో ఎప్పుడూ ఉన్నప్పటికీ కూడా దానికి ఒక్క చుక్క నీరు కూడా అంటది అనమాట. బయటికి తీస్తే ఒక్క చుక్క నీరు కూడా ఉండదు. ఫ్రెష్గా అసలు ఏమీ ఉండదు, దానికి తుడిచేసినట్లు ఉంటుంది. అట్లా మనం కర్మలు చేస్తున్నా కూడా ఆ కర్మల్లో బందీకృతులు కాకూడదు అనమాట. ఆత్మజ్ఞానం కలిగి ఉన్నటువంటి వాళ్ళు భగవంతుడికి అన్ని కార్యాలు కూడా సమర్పించినప్పుడు ఆ పద్మపత్రం ఏ విధంగా అయితే ఉంటుందో ఆ విధంగా వాళ్ళు కూడా కర్మల నుంచి బంధింపబడకు, వాళ్ళు ముక్తిని పొందుతారు. కర్మలపైన ఎటువంటి ఆసక్తి లేకుండా చేయాలి. కర్మల వారికి అటువంటప్పుడు ఆ కర్మలు వాళ్ళకి అంటాం అన్నమాట. ఆసక్తి అంటే మీకు ఒక పని చేసేటప్పుడు దాన్ని విజయాన్నే కోరుకుంటాం మనం. విజయం లభించింది అనుకోండి, చాలా సంతోషపడతాం. అదే అపజయం లభించింది ఆ కర్మలో, దుఃఖపడతాం. ఇటు సంతోషానికి గురికారు, అటు దుఃఖానికి ద్వంద్వాతీతులు అనమాట. ఆత్మజ్ఞానం, నేను ఆత్మని, ఈ శరీరం నాది కాదు. ఇప్పుడు ఒక అద్దె ఇంట్లో ఉంటాం మనం. అద్దె ఇంట్లో ఉన్నప్పుడు ఆ ఇంటి మీద వ్యామోహం ఉండదు మనకి. ఖాళీ చేయాలంటే హ్యాపీగా వెళ్ళిపోతూ ఉంటాం ఖాళీ చేసేసి. అదే సొంత ఇల్లు, దాన్ని అడుగడుగు ఇంచి చూసుకుంటాం మనం. ఎక్కడన్నా కొంచెం శుభ్రం లేకపోయినా కూడా, ఎక్కడన్నా కొంచెం పగులు వచ్చినా వెంటనే అది రిపేర్ చేయించుకోవడం, అన్నీ కూడా అట్లా అటాచ్ అయిపోయి ఉంటాం అనమాట. అట్లా ఆ రెండు కూడా లేకుండా ఉండాలి. ఆ రెండు కూడా లేకుండా ఉన్నప్పుడు మనకి నేను ఆత్మని అని తెలుసుకున్నవాడు ఆ ద్వంద్వాతీతులుగా మారుతారనమాట. ఆత్మ ఏంటంటే చిన్మయం, అది ఎప్పుడూ ఆనందంగానే ఉంటుంది. అది ఆత్మ మన ఈ దేహంలోకి ప్రవేశించినప్పుడు అవిద్యతో ఆవరింపబడి అన్ని నేను చేస్తున్నానని అనుకుంటుంది. కానీ యాక్చువల్గా ఆత్మ చిన్మయం అనమాట, చిన్మయ స్వరూపం. అది నిష్కామ కర్మ బుద్ధితో కర్మలు చేసేవారికి కర్మలు ఏవి అంటాం.
కర్మల పట్ల ఎటువంటి ఆసక్తి లేకుండా కర్మలు చేసేవారికి అంటే ఆసక్తి ఉండకూడదు. ఆసక్తి లేకుండా చేసే కర్మను వాళ్ళు చేసుకుంటూ వెళ్ళాలి. ఆపేక్ష ఉండకూడదు దాని మీద. ఇలా ఉంటారు. ఆత్మ ఆనందంగా ఉంటుంది. వాళ్ళు ద్వంద్వాతీతులు ఈ విధంగా ఉంటారు. ప్రభుపాదులు వారు అందుకే వీళ్ళకందరికీ కూడా చెప్పారు, ఒరే మీరు ఫస్ట్ బ్యాడ్ హ్యాబిట్స్ అన్నీ వదిలేసేయండి. నషాలో ఉండటము, అందరూ వ్యభిచారం, అందరూ స్త్రీలని అందరినీ కూడా అనుభవించటము, ఇష్టం వచ్చిన ఆహారం తినడము, మాంసాహారం అంతా భుజించటము, ఇవన్నీ చేస్తున్నారు మీరు. అవన్నీ వదిలేయండి. వదిలేసి అప్పుడు భగవంతుడి నామస్మరణ చేయండి. అప్పుడు మీరు పూర్తిగా భగవంతుడికి దగ్గర అవుతారు, ద్వంద్వాతీతులుగా మారుతారు అని చెప్పనని వాళ్ళకి చెప్తూ ఉండేవాళ్ళు అనమాట ప్రభుపాదుల వారు. మీరు మనిషిగా మారండి, రాక్షసులుగా ఉన్నారు మీరు, ఇప్పుడు మనుషులుగా మారండి, మనిషిగా జీవించండి మీరు అని చెప్పినాను. అన్నీ వాళ్ళకి నేర్పించారు ప్రభుపాదుల వారు. సాత్వికాహారం ఏ విధంగా ఉంటుంది, సాత్వికాహారం ఏ విధంగా భుజించాలి, సత్వగుణంలో ఏ విధంగా ఉండాలి, ఆ విధంగా ఉంటే ఎంత ఆనందం ఉంటుంది అన్నది వాళ్ళకి తవి చూపించారు అనమాట. వాళ్ళు ఆయన వెంబడి వచ్చేసారు. ఆయన ఇండియాకు వస్తూ ఉంటే ఆయన వెంబడి వచ్చేసారు. వాళ్ళు ఆస్తులు అన్నీ వదిలేసేసి వాళ్ళే ఇప్పుడు మహారాజులు, వాళ్ళే మనకి దీక్షలు ఇచ్చేవాళ్ళు అంతా కూడా. ప్రభుపాదుల వారి దగ్గర వాళ్ళు పూర్తిగా శిక్షణ పొందినటువంటి వాళ్ళు అనమాట మహారాజులు. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వసి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. దేహదారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయకుండా, కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా జీవిస్తాడు, సంతోషంగా నివసిస్తాడట 9 ద్వారాలు ఉన్నటువంటి నగరంలో. ఎవరు? నవద్వారాలు. నవద్వారే పురే దేహి. ఈ దేహంలో నవద్వారాలు ఏంటి? కళ్ళు 2 కదా, తర్వాత 2 ద్వారాలు కళ్ళవి, చెవులు 2 ద్వారాలు 4, నోరు 5, తర్వాత మన మర్మావయవాలు 6, 7, కళ్ళు, ముక్కు, చెవులు 6, నోరు 7, మర్మావయవాలు 2, 9 మొత్తం. ఈ నవద్వారాలు కూడా కామంతో నిండిపోయి ఉంటాయి, కోరికతో. ఆ నవద్వారాలు కూడా ఆ కామంతో నిండినటువంటివి. ఆత్మజ్ఞానాన్ని పూర్తిగా పొందినటువంటి వాళ్ళు ఆ కామాన్ని, వాళ్ళకి ఎప్పుడైతే అంతఃకరణ శుద్ధి కలుగుతుందో అప్పుడు వాళ్ళు ఇంద్రియాలన్నింటినీ కూడా కంట్రోల్ చేసుకోగలుగుతారు. అన్ని ఇంద్రియాలు అనమాట, పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు. ఈ నవద్వారాలు కూడా కామంతో నిండి ఉన్న ద్వారాలు అన్నీ కూడా. వాళ్ళు కామాన్ని ఎప్పుడైతే కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళు ఆ దేహంలో సుఖంగా ఉండగలుగుతారు అని చెప్తున్నారు. నవద్వారే పురే దేహి. ఇక్కడ చూడండి పరమహంసలు, ఇక్కడ హంసలు 2 కూడా. అంటే ఇవేంటి? పాలుని స్వీకరించి నీటిని వదిలేస్తాయి. అట్లాగే పరమహంస స్థితి, పరమస్థితి హంస స్థితికి వెళ్ళిన వాళ్ళు ద్వంద్వాతీతులుగా ఉంటారన్నమాట. వాళ్ళు పనులు చేస్తున్నప్పటికీ కూడా ఆ పనుల ప్రభావం వాళ్ళకి అంటదు, అంతఃకరణ శుద్ధి కలిగి ఉంటారు వాళ్ళు. కామక్రోధ లోభ మోహ మదమాత్సర్యాలు ఇవన్నీ కూడా వాళ్ళకి ఏవి కూడా ఉండవు.
అంటే ఇక్కడ మనకి ఆత్మ సర్వకర్మాణి మనసా అంటే మనస్సు ద్వారా కర్మలు ఛేదించి శరీరం ద్వారా కర్మలు చేసేవాళ్ళు సుఖాన్ని పొందుతారు. మనస్సు ద్వారా కర్మలు ఛేదించేస్తారు. శరీరం ద్వారా కర్మలు చేస్తున్నప్పటికీ కూడా వాళ్ళకి ఎటువంటి ప్రభావం ఉండదు, వాళ్ళ సుఖాన్ని పొందుతారనమాట. కర్మఫలాలు ఆశించే వాళ్ళు సుఖాన్ని పొందలేరు. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వసి నవద్వారే పురే దేహి నైవ కుర్వన్న కారైన స్వరూపత చిన్మయ పదార్థం. సూక్ష్మ శరీరం కాదు, స్థూల శరీరం కాదు. ఇప్పుడు ఇది కోపం రావటం లేదా సంతోషం రావటం, మంచి చెడు, మానం అవమానం ఇవన్నీ ఏవి కూడా ఉండవు అన్నమాట జీవాత్మకి. కానీ నిష్కామ కర్మయోగం చేయడం ద్వారా సూక్ష్మదేహంలో ఉన్నప్పుడు నిష్కామ కర్మయోగం చేసి వాళ్ళు కామ క్రోధ లోభ మోహ మదమాత్సర్యాల్ని జయించాలి. వాటినన్నింటినీ కూడా జయించి అంతఃకరణ శుద్ధిని కలిగి ఉంటారు. నిష్కామ కర్మయోగం వర్ణాశ్రమ విధానం ప్రకారంగా ఫాలో అవుతూ నిష్కామ కర్మయోగం చేసిన వాళ్ళు అలా ఉంటారనమాట. తర్వాత జీవాత్మ కర్మలు చేసేవాడు కాదు, చేయించేవాడు కూడా కాదు. ఆత్మ చిన్మయం. నేను చేస్తున్నాను అని మన దేహంలోకి వచ్చినప్పుడు అనుకుంటుంది, కానీ ఆత్మ తను చేయదు. చేసేవాడు కాదు, చేయించేవాడు కూడా కాదు. ఎటువంటి ఆసక్తి కూడా లేకుండా కర్మలు చేస్తారు. కార్యాలు స్థూల సూక్ష్మ దేహాలతో చేయబడుతున్నాయి. మన స్థూల దేహం, ఈ దేహం స్థూల దేహం, సూక్ష్మదేహం లోపల ఉంటుంది. సూక్ష్మదేహం, సూక్ష్మ శరీరం. అది ఆ రెండింటి ద్వారా ఈ కార్యాలన్నీ కూడా చేయబడుతున్నాయి. ఈ ఆసక్తి ఇవన్నీ కూడా వాటి ద్వారానే వస్తున్నాయి, స్థూల సూక్ష్మ దేహాల ద్వారా. నేను చేస్తున్నాను అనుకుంటే, స్థూల సూక్ష్మ దేహాలు నేను చేస్తున్నాను అనుకుంటే బంధనంగా మారుతాయి ఆ కర్మలు. ఇప్పుడు మనం 12వ శ్లోకంలో చూస్తే 13 బాగా అర్థమవుతుంది. నిష్కామ కర్మయోగం కర్మలు చేసిన శాంతిని మోక్షాన్ని పొందుతారు. నిష్కామ కర్మయోగం చేసినప్పుడు యుక్త యోగయుక్త. యుక్త అంటే నిష్కామ కర్మయోగం అది చేయటం ద్వారా శాంతిని మోక్షాన్ని పొందుతాడనమాట. అయుక్త అంటే సకామ కర్మి, అంటే కర్మల ఫలం కోరుకుని కర్మల్లో బంధింపబడతాడు. సకామ కర్మి ఆ కర్మలంటే ఇష్టపడతాడు, ఆ కర్మల మీద వ్యామోహం కలిగి ఉంటాడనమాట. అలాంటి వాళ్ళు కర్మల చేత బంధింపబడతారు. బంధింపబడ్డప్పుడు ఏమవుతుంది, మనకి మళ్ళీ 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 రిపీటెడ్ జన్మలు వస్తూ ఉంటాయి అన్నమాట. మళ్ళీ మళ్ళీ పుడతారు, చచ్చిపోతారు, మళ్ళీ పుడుతూ ఉంటారు, జన్మలు తీసుకోవాల్సి వస్తుంది. ఈ 13వ శ్లోకంలో ఏంటంటే ఆత్మజ్ఞానం పొంది కర్మలు చేస్తే అవి అంటవు అని చెప్పినాను. మనకి 3వ శ్లోకంలో కూడా చెప్పుకున్నాం మనం ఈ అధ్యాయంలో. మనసు ద్వారా కర్మలు సన్యసించి శరీరంతో కర్మలు చేసినా కూడా సుఖాన్ని పొందుతారు. కర్మఫలాలు ఆశించే వాళ్ళు సుఖాన్ని పొందలేరు, ఆత్మ ఆనందాన్ని పొందలేదు. కర్మఫలాలు ఆశించినప్పుడు దుఃఖానికి లోనైతూ ఉంటుంది అన్నమాట. సూక్ష్మదేహం అంటే బుద్ధి, మనస్సు, ఇంద్రియాలు. సూక్ష్మదేహం అంటే జీవాత్మ చిన్మయ పదార్థం. స్థూల సూక్ష్మ శరీరం కాదు జీవాత్మ. కాబట్టి పూర్వం చేసిన కర్మల వల్ల సూక్ష్మదేహంలో వచ్చిన గుణాలు ఇవి తన గుణాలుగా భావిస్తాడు జీవాత్మ. అదేంటంటే ఆ దేహంలో ప్రవేశించినందువల్ల అవన్నీ తన గుణాలుగా అనుకుంటాడు. అవిద్య ఆవరిస్తుంది ఆ జీవాత్మకి.
తను చేస్తున్నాను అని చెప్పి నన్ను అనుకుంటాడు. ఆ ఆత్మజ్ఞానం కలిగి ఉండాలన్నమాట. ఆత్మజ్ఞానం కలిగినప్పుడు నేను చేస్తున్నాను నాది అనే మాట ఉండదు. సూక్ష్మదేహంలో ఉన్న కామ క్రోధ లోభ మోహ మద మాత్సర్యాలు తెలుసుకొని నేను ఆత్మని అని చెప్పినాను ఎవరైతే తెలుసుకుంటారో, ఆ దేహానికి సంబంధించినవి నావి కాదు, నేను ఆత్మని అని ఎవరైతే తెలుసుకుంటారో వాళ్ళ సుఖాన్ని పొందుతారు. ఆ అవిద్య పోని వాళ్ళకి దుఃఖమే ఉంటుంది. అవిద్య ఆవరించినప్పుడు వాళ్ళకి ప్రతి కార్యానికి ఫలం కోరుకుంటూ ఉంటాడు. చేసిన ప్రతి పనికి కూడా ఫలితం ఆశిస్తూ ఉంటాడు. ఆ ఫలితం ఏ విధంగా వచ్చినా కూడా, సుఖంగా సంతోషం వచ్చినా దుఃఖం వచ్చినా ద్వంద్వాలకి కూడా ప్రభావం చూపిస్తూ ఉంటుంది వాళ్ళ మీద. జీవాత్మని అవిద్య ఆవరించినప్పుడు మంచి జరిగితే ఆనందిస్తాడు, చెడు జరిగిందనుకోండి దుఃఖపడుతూ ఉంటాడు. ఇవన్నీ ఈ చుట్టూ మనం ఏర్పాటు చేసుకున్నటువంటి కులాలు, మతాలు, మత వైరుధ్యం ఇదంతా కూడా మనం ఏర్పాటు చేసుకున్నటువంటివి. అవన్నీ కూడా మాయతో ఏర్పడినవి. అవన్నీ కూడా మాయా ప్రభావం. దేహంపై మమత్వం లేని వాళ్ళు కార్యాలు చేసేవాడిని, చేయించేవాడిని నేను కాదు అని అనుకునేవారు, సుఖంగా ఉంటారు. ఈ దేహం మీద మమత్వం, ఈ దేహం నాది అని చెప్పనని దాని మీద ఆపేక్ష పెంచుకునేవాడికి సుఖం ఉండదు. ఈ దేహం నాది కాదు అని ఈ ఆత్మ ఎప్పుడైతే అనుకుంటుందో అదే ఆత్మజ్ఞానం. అప్పుడు వాళ్ళు సుఖాన్ని పొందుతారు అని చెప్పనని చెబుతున్నారు. జీవాత్మ కర్తృత్వం భోక్తృత్వం చేసేవాడిని, చేయించేవాడిని అని చెప్పనని రెండు కూడా అనుకోదన్నమాట. జీవాత్మ అనుకోకూడదు. చేసేవాడిని కాదు, చేయించేవాడిని కాదు. నేను చిన్మయ స్వరూపం అని గుర్తించగలగాలి. కర్మలు చేసేదేమో, చేయించేది సూక్ష్మ శరీరం. నేను భగవంతుడి సేవకుణ్ణి అని చెప్పనని అనుకోవాలి జీవాత్మ అని ఎవరైతే భావిస్తారో, ఇలాంటి వాడు, ఇలాంటి జీవాత్మ ఎటువంటి మమకారం లేకుండా కార్యాలు చేస్తూ నేనే చేసేవాడిని, చేయించేవాడిని అని అనుకోకుండా ఈ దేహం నాది కాదు అని ఎప్పుడైతే భావిస్తారో, ఆత్మజ్ఞానాన్ని పొందుతారో వాళ్ళు ఈ నవద్వారాలు ఉన్నటువంటి దేహంలో సుఖంగా ఉండగలుగుతారు, సంతోషంగా ఉండగలుగుతారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకైత పండితా సమదర్శినః. వినమ్రులైన యోగులు నిజమైన జ్ఞాన బలంతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుని, గోవును, ఏనుగును, కుక్కను, చండాలుడిని సమదృష్టితో చూస్తారు. అంటే ఆత్మజ్ఞాని బ్రహ్మ సమాధి స్థితికి చేరిపోయి ఉంటారు వాళ్ళు. అలాంటి వాళ్ళు వీళ్ళు జీవన్ముక్త స్థితిలో ఉంటారనమాట. ముక్తి సామ్రాజ్యాన్ని జయించే స్థితిలో, ఆ ముక్తి సామ్రాజ్యాన్ని ఏలే స్థితిలో ఉంటారు వాళ్ళు, అక్కడికి వెళ్ళిపోయే స్థితిలో. ఇలాంటి గుణాతీతులు ఆవు సత్వగుణంలో ఉన్నటువంటి ఆవుని, రజోగుణంలో ఉన్నటువంటి ఏనుగుని, తమో గుణంలో ఉన్నటువంటి కుక్కని, అన్నింటినీ దేన్ని చూసినా కూడా వాళ్ళు గుణాతీతులు కదా, కాబట్టి వాళ్ళు బ్రహ్మస్థితిలో ఉన్నటువంటి వాళ్ళు. కాబట్టి ఈ ఇటువంటి వస్తువులు ఏవి చూసినా కూడా వాళ్ళు హెచ్చుతగ్గుల్ని వీళ్ళు గమనించరు అనమాట. అన్నింటినీ సమానంగానే తీసుకుంటారు. అంటే చిన్మయంగా మారుతాయి మనస్సు, బుద్ధి, అహంకారం, జడ పదార్థాలు. అవి వీళ్ళకి నెక్స్ట్ శ్లోకంలో
వచ్చేది 19 అయిపోయింది. దిస్ ఈస్ పరమాత్మ ప్రెసెంట్ ఇన్ ఈచ్ అండ్ ఎవ్రీబడి బాడీ. మొత్తం అందరిలో కూడా ఆ భగవంతుడినే చూస్తారు వాళ్ళు. ఆవులో సత్వగుణంలో ఉన్న ఆవులు, రజోగుణం ఉన్న ఏనుగులు, తమో గుణం ఉన్న కుక్కలు, ఈ గుణాతీతులుగా ఉంటారు వాళ్ళు. ఆ ఎదుటి దాన్ని కూడా వాళ్ళు ఆ గుణాలని గమనించరనమాట. అన్నింటినీ సమాన దృష్టితో చూస్తారు. ఏ హి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవ తే ఆద్యంతవంత కౌంతేయాన తేషు రమతే బుధః. బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు. ఓ కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉండదు. కాబట్టి వివేకవంతుడు వాటిలో ఆనందం పొందడు. భౌతికమైనటువంటిదంతా కూడా, భౌతికం మొత్తం కూడా, ఈ లోకం అంతా కూడా మనం చేసుకునే కార్యాలన్నీ కూడా దుఃఖమయాలు. మనం సుఖం అనుభవిస్తున్నాం అనుకుంటాం. ఒక ఫంక్షన్కి వెళ్తాం, వెళ్ళి అబ్బా ఒళ్ళంతా పులిసిపోయిందిరా నాయన, ఇట్లాంటి ఫంక్షన్స్ రాకుండా ఉంటే బాగుంటుంది అనుకుంటాం. దాంట్లో మళ్ళీ దుఃఖం వస్తుంది మనకి. ధనం ఖర్చు అవుతుంది, వెళ్తాం, ఎంజాయ్ చేసాం అనుకుంటాం. ఆ ఎంజాయ్మెంట్లోనే దుఃఖం కూడా కలిసి ఉంటుంది అనమాట. సుఖంతోనే దుఃఖం కూడా ఉంటుంది. అదే మీరు చక్కగా ఏ నామ సంకీర్తన చేసుకుంటూ హ్యాపీగా ఒక టెంపుల్లో కూర్చున్నారు, నామ సంకీర్తన విన్నారు, చేశారు, మీరు కూడా ఎక్కడ లేని ఆనందం కలుగుతుంది అనమాట. మళ్ళీ ఎప్పుడు వెళ్దాము ఆ టెంపుల్కి, మందిరానికి ఎప్పుడు వెళ్దాం, కీర్తన ఎప్పుడు విందాం అని చెప్పనని నాకు ఆశ కలుగుతుంది. అంటే ఆత్మ ఆనందాన్ని పొందుతుంది అనమాట. ఈ భౌతికమైనటువంటి మొత్తం లోకం, జగత్తు మొత్తం కూడా మనకి దుఃఖాలయవే, సుఖాలయం కాదు. ఆత్మానందం ఎప్పుడు లభిస్తుంది అంటే మనకి భగవంతుడి కీర్తనలోనే, భగవంతుడి చరణార విందాల వద్ద మాత్రమే మనకి ఆ సుఖం ఆనందం లభిస్తుంది అనమాట. ఆత్మ ఎప్పుడు కూడా, ఆ జీవాత్మ భగవంతుడి సేవకుడు కాబట్టి ఆ జీవాత్మకి భగవంతుడి సేవని అందించాలి, సేవ చేయించాలి దాని చేత. అప్పుడు ఆనందాన్ని పొందుతాడనమాట. ఆ సేవకి సంబంధించిన కార్యాలు జరిగినప్పుడు ఆనందాన్ని పొందుతాడు. అలాంటి ఆనందాలకి ఈ ఈ భౌతికమైన కార్యాలకి ఆది అంతం అసలు లేదు. వస్తూనే ఉంటాయి, ఏదో ఒక కష్టాలు వస్తూ ఉంటాయి, ఏదో ఒక ఫంక్షన్స్ వస్తూ ఉంటాయి, ఏదో ఒకటి ఇబ్బందులు పడుతూనే ఉంటాం. దాంట్లో సుఖం ఉంటుంది అనుకుంటాం, కానీ సుఖం ఉండదు. అది మనకి తెలుస్తుంది, తర్వాత తెలుస్తుంది. సుఖం ఉండదు. సుఖ దుఃఖాలన్నింటికీ కూడా ద్వంద్వాతీతులుగా మారిపోవాలి. వీటన్నింటికీ కూడా ఆసక్తి కలిగి ఉండకూడదు. హరే కృష్ణ. ఫస్ట్కి వచ్చేసి నిమిషం అండి. ఇరవై రెండు తర్వాత 29. భోక్తారం యజ్ఞ తపసాం సర్వలోకమహేశ్వరం దుర్దం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిమృచ్యతి. భోక్తారం యజ్ఞ తపసా. ఇక్కడ చూడండి, నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్తని అని
సమస్త లోకాలకు దేవతలకు అధిపతిని, సర్వలోక మహేశ్వరం, అన్ని లోకాలకి ఈశ్వరుడు ఆయన, పరమేశ్వరుడు, లోకాధిపతి ఆయన అని, సర్వ ప్రాణులకు శ్రేయోభిలాషి, సుహృత్తు అంటే శ్రేయోభిలాషి, సర్వభూతానాం అన్ని రకాల వాళ్ళకి కూడా, అన్ని ప్రాణులకి కూడా శ్రేయోభిలాషి అని తెలుసుకొనిన పిదప నా భక్తుడు శాంతిని పొందుతాడు. అందరికీ కూడా భగవంతుడే సర్వవ్యాపి, ఆయన అందరి హృదయ నివాసి అని ఎవరైతే తెలుసుకుంటారో వాళ్ళకి ఆనందాన్ని పొందుతారు అని చెప్తున్నారు. ఇక్కడ చూడండి, ఇక్కడ వీళ్ళు అందరు పిల్లలతో వెళ్ళారు. ఆయన ఆవుల్ని తీసుకొని వెళ్ళిన తర్వాత అక్కడ మధ్యాహ్నం అయ్యేటప్పటికి అందరికీ కూడా ఆకలైంది. అయ్యో ఆకలి అవుతున్నది కృష్ణ మాకు అని చెప్పినానంటే, అక్కడ యజ్ఞం చేస్తున్నారు. ఆ యజ్ఞం చేసే వాళ్ళ దగ్గరికి వెళ్ళి అక్కడ ఉంటుంది ఆహార పదార్థాలు అడిగి తీసుకురండి అని చెబుతారు. సరే వెళ్ళి అడుగుతారు వాళ్ళని. బ్రాహ్మలు ఇవ్వమంటారు ఋత్వికులు. ఇక్కడ యజ్ఞం చేస్తున్నాము, ఫస్ట్ భగవంతుడికి సమర్పించిన తర్వాత ఇస్తాము, అంతేగాని ఇప్పుడు పొమ్మంటారు. ఇవ్వమన్నారు వాళ్ళని. మళ్ళీ వెనక్కి తిరిగి వచ్చేటప్పటికి అక్కడ పక్కనే గ్రామం ఉంది. గ్రామంలో బ్రాహ్మణ పత్రులు ఉంటారు, వాళ్ళని వెళ్ళి అడిగి తీసుకురండి అని చెప్తారు. అప్పుడు వీళ్ళు వెళ్ళి వాళ్ళని అడుగుతారు బ్రాహ్మణ పత్నుల్ని, ఇట్లా కృష్ణ భగవానుడు బలరాముడు వచ్చారు, మాకు ఆకలి అవుతున్నది, ఏదన్నా పదార్థం ఉంటే ఇవ్వండి అని చెప్పినాను. అడిగితే అప్పుడు వెంటనే వాళ్ళు బ్రాహ్మణ పత్నులు ఆ చేసిన పదార్థాలు, యజ్ఞం కోసంగా చేసిన పదార్థాలు మొత్తం కూడా తీసుకుని ప్యాక్ చేసుకుని వీళ్ళ దగ్గరికి వచ్చేసేసి, కృష్ణ భగవానుడి దగ్గరికి వచ్చేసి అందరికీ కూడా వాళ్ళకి ఇవ్వటం జరుగుతుంది. అంటే బ్రాహ్మణ పత్నులకి వాళ్ళకి తెలుసు, వాళ్ళు ఆ చిన్నప్పటి నుంచి, ఆ కృష్ణుడు పుట్టినప్పటి నుంచి కృష్ణలీలలు గోపికల ద్వారా విన్నారు. వాళ్ళు ఆ భగవంతుడిని ఎప్పుడు చూద్దామా అని చెప్పిన ఆసక్తితో ఉన్నారు వాళ్ళు. ఆ భగవంతుడు ఎప్పుడు మాకు కనిపిస్తారు, ఆయన్ని ఎప్పుడు చూద్దాం, ఆ కృష్ణ భగవానుడిని, అన్ని లీలలు చేస్తున్నాడు ఆయన భగవంతుడు అని చెప్పినని వాళ్ళు ఆశ పెట్టుకొని ఉన్నారు. కాబట్టి ఆయన దర్శనం ఇచ్చారు. వాళ్ళు చేసిన పదార్థాలన్నీ కూడా భుజించారు. వాళ్ళు ఇంకా మేము వెళ్ళమంటారు, నీ దగ్గర నుంచి వెళ్ళమంటారు. లేదు లేదు, మీరు వెళ్ళాల్సిందే, వెళ్ళి మీ భర్తలకు సేవ చేయండి, వాళ్ళకి హెల్ప్ చేయండి అని చెబుతారు భగవంతుడు. ఆ బ్రాహ్మణులు సిగ్గుపడతారనమాట. అంటే యజ్ఞాలు తపస్సులు ఏవి చేసినా కూడా ఆ భగవంతుడిని గుర్తించినప్పుడే వాళ్ళే జ్ఞాత్వా మాం శాంతి పృచ్చతి, వాళ్ళు ఎవరైతే గుర్తిస్తారో వాళ్ళు భక్తులు శాంతిని పొందుతారు. సర్వలోక మహేశ్వరం, నిజమైన నియంత్రకుడు భగవంతుడు కృష్ణ భగవానుడు. ఈ లోకాలన్నింటినీ కూడా, కోట్లాది లోకాలు ఉన్నాయి మనకి ఈ జగత్తు మొత్తంలో కూడా. ఈ భూలోకం ఒకటి ఎంత చిన్న ఒక స్పాట్, చాలా ఉన్నాయి లోకాలు. ఆ లోకాలన్నింటికీ కూడా మహేశ్వరుడు ఎవరు? కృష్ణ భగవానుడు. ఒక్కొక్క లోకంలో ఒక్కొక్క లీల జరుగుతూ ఉంటుంది. ఒక లోకంలో నరసింహ అవతారం వచ్చి ఉంటే, ఒక లోకంలో మత్స్య అవతారం ఉంటే, ఒక్కొక్క లోకంలో లీలలు జరుగుతూనే ఉంటాయి. సర్వకాల సర్వావస్థల యందు ఆయన లీలలు జరుగుతూనే ఉంటాయి. ఒక్కొక్క లోకంలో ఒక్కొక్క లీల జరుగుతూ ఉంటుంది. సుహృదన్ సర్వభూతాన, నిజమైన స్నేహితుడు. మనం భగవంతుడికి మన పర్సనల్, మన అమ్మా నాన్నకి, మన ఫ్రెండ్స్కి ఎవ్వరికీ కూడా చెప్పుకోలేని విషయాలున్నా కూడా భగవంతుడికి చెప్పుకుంటాము. మనం చెప్పక్కర్లా, ఆయనకి తెలిసిపోతుంది మనకేంటి ఏం కావాలి అన్నది ఆయనకి తెలిసిపోతుంది. అందుకే ఆయన నిజమైన స్నేహితుడు, గుడ్ ఫ్రెండ్ అన్నమాట. కృష్ణ ఇస్ ద సుప్రీం ఎంజాయర్. ఆయన ఏంటంటే ఆయన స్వరూప శక్తితో ఎంజాయ్ చేస్తూ ఉంటారు. స్వరూప శక్తి అంటే ఎవరు?
వీళ్ళు గోపికలు గోపబాలు, రాధారాణి, వీళ్ళందరూ స్వరూప శక్తి, భగవంతుడి స్వరూప శక్తి. దాంతో ఆత్మ తృప్తితో ఆయన ఆయన ఆత్మానందంలో ఉంటారనమాట పూర్తిగా కృష్ణ భగవానుడు. ఆ స్వరూప శక్తితో ఎంజాయ్ చేస్తూ ఉంటారు, సుప్రీం ఎంజాయర్. కృష్ణ ఇస్ ద సుప్రీం కంట్రోలర్. కృష్ణ ఈజ్ అవర్ వెల్ విషింగ్ ఫ్రెండ్. అలా ఆయన్ని మనం సేవించటం ద్వారా మనము ఆ ఆనందాన్ని పొందగలుగుతాము. ఇది చెప్పలేదా? వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.